สวัสดีครับ มาเด้อพี่น้อง มากินแกงฟักหอมใส่ไก่กับปลาคำทอนครับ เป็นตาแซ่บหลายพี่น้อง กินมื้อนี้ก็กินแซ่บพี่น้อง พี่น้องก็กินกับปลาคำทอนก็สิแซ่บนำกันพี่น้อง มา มา มาเด้อพี่น้อง หิวข้าวหลายครับ ข้าวเฮาก็นึ่งใหม่ๆ แกงฟักหอมเฮาก็ใส่ไก่ก็นึ่งใหม่ๆครับ น้ำมันฮ้อน ตาแซ่บหลายพี่น้องครับ มา ยังเอาเด้อพี่น้อง วันนี้ กินแล้ววันนี้เฮา ตาแซ่บคัก ซิมเบิ่งครับ อุ้ย พี่น้อง แซ่บหลายครับ แจ่วไก่ดีพี่น้อง ตำเอาพี่น้อง โอ้ย เฮ็ดเอาพี่น้อง แซ่บหลาย อุ้ย พี่น้อง น้ำนวลนวลพี่น้อง ตำเอาก็ได้ครับ โอ้ นี่ครับพี่น้อง หอมครับ เดี๋ยวแจ่ว แซ่บหลายพี่น้อง มา มา มาเด้อพี่น้อง มา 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 กินกันหลายๆคนครับ ยังมีผู้ยากครับ จั่งสิแซ่บ โอ้ นั่น ขอบคุณหลายๆเด้อพี่น้อง เข้ามารับชมครับ กินกับบ่าวท่าน กินข้าวแซ่บๆนำกัน โอ้ย พี่น้อง ใจดีพี่น้อง น้ำแซ่บเด้อให้ โอ้ย พี่น้อง ข้าวกะมาเด้อพี่น้อง กับแจ่วดิบ อร่อยเนาะพี่น้อง จะเปิดเสียงหรือว่า จัดได้ครับ อุ้ย เนี่ยครับ หวานไหมพี่น้อง แซ่บน้ำใจพี่น้องเอ้ย มาเอาฟักหอมพี่น้อง โอ้ น่ะ แซ่บของไห้พี่น้อง แซ่บของไห้ สดๆ แซ่บๆ ให้ อุ้ย พี่น้อง แซ่บ ตอนไก่ก็แซ่บพี่น้องเอ้ย มันๆ ตอนไก่ก็ดี ตัวแกงฟักหนึ่งครับพี่น้อง ฟักหอม แซ่บหลายพี่น้องเอ้ย มาเด้อพี่น้องครับ ผู้ใดหลายครับ ถึงเข้ามาชมครับ มื้อนี้ครับ กินของแซ่บๆ กับบ่าวคำท่อน ผู้ใดหลายเด้อพี่น้อง พี่น้องก็อย่าลืมกดแชร์ กดไลค์ กดติดตาม กดถูกใจ คอมเมนต์มาบอกบ่าวคำท่อนนะครับเด้อ บ่าวคำท่อนเฮ็ดกำลังใจ เฮ็ดเอาข้าวสู่พี่น้องกินนำอีกครั้งต่อไปนะครับเนาะ แซ่บหลายพี่น้อง สำหรับคลิปนี้บ่าวคำท่อนขอบคุณหลายๆ นะครับเด้อ ที่เข้ามาชมบ่าวคำท่อนครับ บ่าวคำท่อนก่อน หวังว่าพี่น้องจะได้รับกินแซ่บๆ กับบ่าวคำท่อนครับเนาะ ขอให้พี่น้องทุกคนมีความสุขนะครับเด้อ คลิปนี้บ่าวคำท่อนสวัสดีครับ แซ่บหลายพี่น้องเอ้ย แซ่บคักให้ แกงฟักหอม ใกล้ๆ แซ่บหลายครับ สวัสดีครับ